의 원초적인 핵심은 단연 장작이라고 할 수 있죠. 나무 중에서도 특히 향이 좋고 화력이 센 국내산 참나무를 공수해 매일같이 닭을 구워내는 달인. 속은 촉촉하고 겉은 바삭한 닭으로 구워내기 위해 필요한 시간은 최소 1시간 반. 한시도 눈을 떼지 않고 뜨거운 불 앞을 지켜야만 달인이 추구하는 완벽한 식감의 장작구이가 완성됩니다. 담백하면서도 기름기를 쫙 빼낸 닭. 굉장히 부드러워요.